ప్రపంచవ్యాప్తంగా ఎక్కువ మంది ఫాలోవర్స్ కలిగిన అతిపెద్ద మతం క్రిస్టియానిటీ. ఈరోజు క్రిస్టియానిటీ తన ఉనికిని కోల్పోతుంది. ప్రపంచవ్యాప్తంగా చర్చిలను మ్యూజియంలుగా, రెస్టారెంట్లుగా మారుస్తున్నారు. దీనికి గల కారణాలు మత మార్పిడులు, నాస్తిక జనాభా పెరగడం మరియు క్రిస్టియానిటీలో కొత్త శాఖలు పుట్టుకురావడం. ఈ కారణాల వల్ల చర్చిలకు వెళ్లే వారి సంఖ్య తగ్గిపోయింది. అమెరికాలో దాదాపు 3,000 కొత్త చర్చిలు ప్రారంభిస్తే 4,500 చర్చిలు మూతబడ్డాయి. 2016 నుంచి 2022 మధ్యలో క్రిస్టియన్ పాపులేషన్ దాదాపు 74% నుంచి 64%కి పడిపోయింది. యూకేలో 1969 నుంచి ఇప్పటి వరకు 2,000కు పైగా చర్చిలు మూతబడ్డాయి. చాలా దేశాల్లో చర్చిలు ఆన్లైన్ వేదికగా అమ్మకానికి కూడా ఉన్నాయి. మీరు కూడా ఒక చర్చిని కొనాలనుకుంటే ఇప్పుడే కొనేయవచ్చు. జై హింద్.